สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาตามกันต่อกับแนวทางฮานอยหมัดรวมจ้ะ แนวทางของวันที่ 14 เดือน 4 เดือนเมษา 2568 จ้ะ มื้อนี้เป็นวันจันทร์เนาะจ้ะ มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยจ้ะ สวัสดีทั้ง FC ใหม่ FC เก่าด้วยจ้า สำหรับผลฮานอยหมัดรวมมื้อวานจ้ะ วันที่ 13 ฮานอยหมัดรวมเลขเด่นจ้ะ 3 กับ 6 กัน 0 สำหรับกัน 0 นี่ 0 นี่จับให้ 3 คู่เนาะ ส่วนอีกคู่สุดท้ายคือ 2 3 ผลฮานอยรอบแรกจ้ะ ฮานอยเฉพาะกิจ เข้ามา 962 41 62 เข้าตรงๆ จ้ะ ชุดเด่น เน้นผิดตัว เด่น 6 วิ่งรูด 6 มา สำหรับบนฮานอยเฉพาะกิจจ้ะ ฮานอยรอบแรกนี่ปังเนาะ ล่าง 41 พลาดไป ฮานอยรอบพิเศษจ้ะ 072 78 7 บน 7 ล่างกันเลยทีเดียวเนาะ พลาดไปจ้ะ สำหรับฮานอยรอบปกติจ้ะ 860 60 เข้าชุดกัน แอดจอยว่าแล้ว 60 06 ตัวเดียวกันเนาะจ้ะ มาชุดกัน สำหรับชุดเด่นของเฮาก็คือเข้าเด่น 6 วิ่งรูด 6 จับให้อยู่ชุดกัน 60 06 ล่าง 79 พลาดไป ฮานอยรอบ VIP จ้ะ 152 ล่าง 92 พลาดไปเนาะ สำหรับ VIP ชุด 3 ตัวของเฮามื้อนี้ก็พลาดไป โอ้โห เบิ่งค่ะ ฮานอยเมื่อวานนี่เลขเบิ้ลชนกันทั้ง 4 ทั้ง 3 บ่มาเลยเนาะ เลขเบิ้ล 3 ก็ได้สตอง 3 เบิ้ลบ่มาเลย 33 44 สำหรับฮานอยของเฮาถือว่าเข้าสองฮานอยจ้ะ ฮานอยเฉพาะกิจกับฮานอยรอบปกติเนาะจ้ะ มาให้สองฮานอย วันที่ 14 เดือน 4 มื้อนี้ตามลุ้นกันต่อจ้ะ กับฮานอยหมัดรวมของเฮาจ้ะ ก่อนสิไปรับชมฝากกดติดตาม ฝากกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะ สำหรับพี่น้อง FC ท่านใดที่เข้ามารับชมใหม่ๆ เนาะจ้ะ กดติดตาม กดกระดิ่งไว้เนาะจ้ะ เพื่อสิได้บ่พลาดแนวทางต่อๆ ไปจ้ะ แนวทางดีๆ มีให้กันได้ทุกวันจ้ะ สำหรับแนวทางที่แอดจอยลงให้ก็มีหลากหลายแนวทางจ้ะ บ่ว่าสิเป็นหุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์ ลาวพัฒนา ฮานอย รัฐบาลไทยก็มีให้เช่นเดียวกันจ้ะ แต่ลาวพัฒนานี่รู้สึกว่าสิปิดเนาะ ช่วงสงกรานต์เนาะจ้ะ ตามต่อจ้ะ ฮานอยหมัดรวมมื้อนี้ให้เด่น 3 กับ 8 สำหรับเด่น 3 รูด 3 จับคู่ 83 ฮานอยวันที่ 14 รู้สึกว่าสิได้ลงให้ไวอยู่ เพราะว่าแนวทางผลออกปุ๊บก็พอมีเวลาคำนวณให้ สิได้ลงให้ไวอยู่ วันที่ 13 นี่คือ โอ้โห บ่มีเวลาให้เลย แต่โชคดีอยู่เนาะ วันที่ 13 ยังได้ลงให้เนาะจ้ะ วันที่ 14 นี่ถือว่าลงให้ไวอยู่ เลขออกปุ๊บก็คือ เลขออกจบปุ๊บก็คือคำนวณไวเลย มื้อนี้ก็รอลุ้นกันต่อจ้ะ 56 57 58 59 จ้ะ สำหรับชุดกัน 3 ตัวบนจ้ะ สำหรับ 3 ตัวบนคือ 358 25 253 476 คู่สุดท้ายคือ 379 สำหรับตัวเน้นจ้ะ 253 476 379 เนี่ย ห้าข้อเน้น เดี๋ยวเด้อ 476 ดีกว่าเนาะ อ่ะ สำหรับกันจ้า 57 59 36 35 สำหรับ 8 แอดจอยเน้น 80 กับ 82 โอเคจ้า เรียบร้อยเลย สำหรับแนวทางฮานอยมัดรวมของเฮามื้อนี้ก็คือตามนี้เลยจ้า มักตัวใดชอบตัวใดพิจารณาเปรียบเทียบกันอีกทีหนึ่งละกันเนาะ ขึ้นอยู่กับความมักความชอบ มันจะมีตัวมักตัวชอบคอยตามเนาะ บ่มีตัวมักตัวชอบมันก็คือสามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้า แนวทางเป็นเพียงแค่สูตรการคำนวณเนาะ จะมีเข้าแล้วก็มีหลุดผิดพลาดประการใดก็ขอโทษขออภัยหลายๆเนาะจ้า มื้อนี้ค่อยมาเต็มๆ ค่อยมาสี่หน่วยเลยละกันเนาะจ้า ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางกับแอดจอยโชคดีมีชัยกันทุกคนทุกท่านเนาะจ้า เฮงๆปังๆรวยๆกันทุกคนทุกท่านจ้า สำหรับมัดรวมให้รวมทุกหน่วยจ้า เฉพาะกิจถึง VIP จ้า หรือว่าพี่น้อง FC ท่านใดบ่มักมัดรวมก็คือ มีแยกหน่วยให้รับชมเนาะ เปรียบเทียบพิจารณากันเบิ่งได้จ้า ลงให้สองสูตรจ้า หรือว่ามักอยู่ในฮานอยรอบใดก็พิจารณาเบิ่งได้เนาะ สำหรับคลิปนี้สวัสดีจ้า